สวัสดีครับ สวัสดีพี่น้องป้องปายสู่คู่สู่คนครับ พ้อกับบ่าวเฒ่าฮักนันแชนแนลครับ มื้อนี้ มาพี่น้องมา ก้อยกุ้งเต้นดองแดงครับพี่น้อง กุ้งมีตุ่มงาม โอ้ย กำลังพอดี กุ้งเต้นดองแดงดองแดงเลย เอ้า มาเบิ่งวัตถุดิบก้อยพี่น้อง พี่ หอม อันอิหยังเกาะ หอมอิหยังเกาะ ฮะ หอมมิ่น หอมมิ่น หอมมิ่นพี่น้อง แล้วก็หอมชี หอมชีกับหอมบัว หอมบัวใส่กันครับ ใส่หัวตะไคร้กับบักพริกหน่วยซอย ใส่นำกัน เอา พี่ ข้าวคั่วบักพริก โอ้ย ข้าวคั่วบักพริก พี่น้องครับ นี่หม่องมันแซ่บอยู่หม่องนี้ ปลาแดก ปลาแดก กับชูรส เอาลงนี่เลยเนาะพี่น้องเนาะ มา มา เบิ่งนำกัน เอ้อ มื้อนี้บ่าวเฒ่าจัดการเองพี่น้องเอ้ย ใส่จักหน่อยก่อนเนาะ ใส่หลายแซ่บหลายตัวนี้ ใส่หน่อยก็แซ่บหลายคือเก่า โอ้โหโห เพิ่นคือดิ้นดองแดงดองแดง โอ้ย ใส่เข้าไป ใส่ตัวนี้ลงไปเลยมันนี่ โอ้ย เกือบได้นี่บ่าวเฒ่า ชึบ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  ใส่ที่จวดๆ จังหน่อย เฮ้อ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  คือดีแท้ โอ้ย เดี๋ยวเดี๋ยวเดี๋ยว พี่เตรียมไว้ เตรียมไว้ เอา เดี๋ยวบักนาวใส่ก่อน ใส่บักนาวก่อนพี่น้อง ซึบเลย เอาแบบง่ายๆ ครับ บ่ต้องเฮ็ดอิหยังมากมาย นี่ เอาแบบง่ายๆ เลย ฝูงบินต่ำ ฝูงบินต่ำมื้อนี้ เออ ใส่น้ำส้มสายชูได้ผลจังหน่อยอยู่เด้พี่น้อง เอาสิเปรี้ยวๆ จังหน่อย โอ้ย ไตงอมเงียมงอมเงียมเลย อ้าว แดกลงพี่น้องเอ้ย ปลาแดก ปลาแดก โอ้ จังหน่อย เอ้า อุ้ย คือหลายแท้ สิบ่เค็มบ่ เดี๋ยวเดี๋ยวเดี๋ยว งุ้มไปก่อน งุ้มไปก่อน เอ้า พร้อมแล้วเนาะ ตรงนี้ลงมานี่ อึ๊บ ไอ้ซึบ นี่ สูตรซิก เอาเด้อ เดี๋ยวเด้อ สั่นจังหน่อยก่อน นี่ สูตรซิก สูตรซิกพี่น้อง นี่ เรียบร้อย ใส่ละบ่วงเบิ่ง ซิมมึงก่อน ซิมมึงก่อน โอ้ นะ เอ้า อันนี้ล่ะ ซิมก่อนพี่น้อง เป็นจังได๋ พอดี บ้า เฮ็ดเองแซ่บเอง แม่น เฮ็ดเองแซ่บเอง พอดีเลยพี่น้อง เอา พี่ ผักกับ มาเบิ่งผักกับ ผักนอก ผักไอ้อิหยังเกาะ กระเทียม กระเทียม ผักกาด ผักกาดแงม ผักกาดหิน แล้วก็ใบกระโดนพี่น้องมาพัน สวัสดีครับ สวัสดีพี่น้องป้องปายสู่คู่สู่คนครับ เอ้า มา เรียบร้อยแล้วพี่น้อง เทลงเหย้าเบิดเลย มามามา นี่แหละมันจังบ่ได้ดีดใส่ตา เหย้าเบิดแล้วพี่น้องเบิ่ง เอา ให้พี่น้องเบิ่งใกล้ๆ หนวดเสกเลกสากลากอยู่พี่น้อง พอดีแหละซ้ำนี่ เอา มา แกมกับผักหลายๆ อย่าง ผักกระโดนแหน่ ผักชีล้อมแหน่ ผักกาดแหน่พี่ ทั้งพี่ก็มี แกมบักพริกหน่วยพร้อมเด้พี่น้องมื้อนี้ บ่ได้มาแต่มะละ นี่พริกหน่วยเก็บใหม่ๆ จากสวน เอาแจ่วมาจ้ำนำ มา บ่เว้าหลายอย่าห่างพี่น้อง แซ่บๆ เลย โอ้ ข้าวยังอุ่นๆ อยู่ มามามา จ้ำแจ่วนำก่อน โอ้ บ่ดีดเลย เหย้าเบิดเลย โอ้ย ก้างมันยังก้างวะ หนวด หนวด หนวดอยู่บ่ปากบ่พุ้นนะพี่น้อง ออก เต้นออกนำพี่น้อง โอ้ คักคัก อื้อหือ ปาด นี่ครับ โดนๆ กินเทื่อหนึ่ง แซ่บจวดคือเก่า บ่ได้กินโดนเลยเด้อพี่น้อง ก้อยกุ้ง ก้อยกุ้งเต้น มา มื้อวานนี้ใส่อัน ตำกุ้ง ตำกุ้งสดใส่กับปลาหมึกกับสาวสีก็แซ่บพี่น้อง วันวาเลนไทน์เด้อพี่น้องเอ้ย โอ้โห โอ้ เอา ไปทางมุกดาหารครับ อิหยังเกาะ แก่งกระเบา ไปแก่งกระเบา คนมันก็ไปหลายเนาะพี่น้อง ไปเที่ยววันหยุดเด้ โอ้ อุ้ย โตกุ้งพี่น้องเอ้ย ลมหิวๆ มา ไก่คือแล่น เออ มาเนาะ อุ้ย น่ะ เป็นหยุ่งเป็นใหญ่เลย ผักหลายๆ อ้า สินผักอย่างเงี้ย ผักกาดหินแยม อู้ ใส่ผักกรอบๆ ลองมันก่อน โอ้ย กินแบบบ่ปากบ่เว้าเลยมื้อนี้ ลม ห่วยๆ ดีครับ มาดีครับ โอ้ อ เอา เพื่อพี่เพื่อน้องครับ คำนี้ ลองเบิ่งกระเทียมหัว เป็นจั่งใด หืนๆ จักหน่อย หืนๆ จักหน่อยพี่น้อง ลมหิวๆ มาแล้ว โอ้ เบิ่ง พันเมี่ยงก่อนพี่น้อง ใส่เป็นเมี่ยงก่อนนะ จักคำ โอ้ นี่ คืองอดีแท้ตัวนั้น นี่ มาพี่น้องมา สูตรพันเมี่ยงโลด กุ้งตัวใหญ่เด้ ผักหนอกเขาใส่ โอ้ พี่ ผักหนอกเอามาเสื่องไว้พี่น้องเอ้ย แนวมันแซ่บพี่ ใส่เบิดหากซะพู้นแหละ กินกับลาบกับก้อยมันเพลินแล้วนี่ โอ้ย เบิ่ง ให้พี่น้องเบิ่งอีกก่อน ตัวใหญ่มัน เนื้อหวานๆ กรึบๆ หน่อยหนึ่ง ติดมือ เป็นเสือพอดี ใช่ นั่นมันเป็นต้นขึ้น เขาว่าแก้โรคได้ตัวพี่น้อง จักโรคอิหยังแน่ล่ะ หลายโรคหลายอย่าง มะระหมู่นั้นก็ได้เด้อพี่น้อง เอายอดมันยังอ่อน ผักชีสัง เบิ่ง เอามานำพี่น้อง นี่ เอามึงมันนี่ สิบ่มาตอมฝั่งนี่ สิมาตอมฝั่งนี่ แซ่บจวดคือเก่าพี่น้อง หนวดปัก หนวดปักเหงือก โอ้ย กินบ่เบิดหลายพี่น้อง มันแซ่บ กินบ่เบิดหลายมันแซ่บ กุ้งมีแต่ตัวงาม ยิงไปห้องอู้อู้อู้ เอาแบบบ้านๆ ครับพี่น้อง อีสานบ้านๆ ลงน้ำลงห้วยลงฮ่องนะ หากุ้งเนาะ หากุ้งหาซิวยำ ใส่ผักหนองมันแซ่บพี่น้อง ว่าแต่ฝูงบินต่ำบ่มา บินว่อนบินเวินอยู่ โอ้ เอา โอ้ คักคัก สดๆ ก่อน ปั่นข้าวน้อย หูมันจำกัน เอ้า เอาสิ หัว ตอมดีครับ เอาไว้ โอ้ เผ็ดจวด แซ่บ นัว แซ่บ จักสิว่าจั่งใด โอ้ย กับพริกหน่อยใส่มันจั่งคัก ส่ำนี่พอดีพี่น้อง ก็หลายเติบ ประมาณถ้วยหนึ่งนะครับ กุ้งห้วยนะครับ กุ้งห้วย เพิ่นไปใส่มาแล้วซื้อนำเพิ่น แต่ก็ยังสดๆ นะครับ ดีดดองแดงดองแดงอยู่ เอ้า แซ่บๆ นะครับ มื้อนี้แกมกับผักหลายอย่าง จักกินผักหยังแหน่ มันหลายนะครับ แต่ก็บ่เบิดนะครับ บ่เบิด เอา ขอบคุณพี่น้องที่ให้เกียรติติดตามรับชมบ่าวเฒ่านะครับ ทุกๆ ท่านนะครับ บ่ว่าสิอยู่ไสก็แล้วแต่เด้อพี่น้องเด้อ ขอให้มีความสุขนะครับ มีเงินใช้ เงินทองไหลมาเทมาเด้อพี่น้องเด้อ อวยพรพี่น้องซุมื้อซุมื้อนะครับ แล้วก็ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมนะครับ ที่ไลค์ ที่แชร์ ที่คอมเมนต์เด้อพี่น้องเด้อ เอา กะคลิปนี้ฝากพี่ต่อน้องไว้คือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ